สวัสดีจ้า พ่อแม่พี่น้อง Enjoy Lifestyle in Denmark จ้ะ พ่อแม่พี่น้อง พาขึ้นมาเทิงเขา มาหาส่องเบิ่งเห็ดจ้ะ มาพ้อดอกหนึ่งอยู่ต่อหน้านี่ มาเบิ่งกันดู ว่ามันเห็ดอีหยังนะจ๊ะเนาะ แต่ว่าก่อนลงมา ตอนขึ้นมานี่ ย่างขึ้นเขามานี่ ได้เห็ดน้ำหมากมาดอกหนึ่ง ผู้ใดโทรหา โอ้ยเนาะ บ่มีเวลา เว้านำเจ้าดอกเด้อ พ่อแม่พี่น้องเอ้ย พี่ พุ้นน่ะ โอ้ย เราคือขา พุ้นน่ะ โอ้ เห็ดผึ้งเลือดดอกแรกจ้า อันนี้ ดอกนี่ก็เป็นเห็ดนาแหล่พุ้น อวบขาวดีขนาด อ้าว มา ได้อย่างละดอกก็เอาละจ้ะ แหกหมานอยู่ เบิ่งนำไอ้ตรงไอ้หญ้านี่ มันชุ่มฉ่ำ เห็ดมันมักลักเกิดนำตรงนี้ อู้ นี่เห็นบ่นี่ นั่น เห็นบ่นั่น ว่าแล้วตั๊ว โอ้ย ถืกสอยไปแล้ว ถืกเจ้าของป่าสอยไปแล้ว เบิ่งขาเพิ่นดู พุ้นน่ะ ฮะ ถืกเจ้าของป่าสอยขาเห็ด สอยหมวกไปอย่างละนิดละหน่อย มันเห็ดอีหยังนี่ เห็ดตายเปือ ตรงนำหญ้าจั่งซี้มันมักเกิด ชุ่มฉ่ำ อมน้ำค้าง โอ้ย พี้น่ะ พ่อแม่พี่น้องจ้า มาจ้า อีกดอกหนึ่งพี้ย เห็นบ่พี้น่ะ เด้อ พี้น่ะ กำลังแทะกินอยู่พุ้นน่ะ สองตัวซ้ำ มีอีกบ่คะ ต้องเบิ่งดีๆ นำหญ้าจั่งซี้ เพิ่นมาเกิดนำหญ้าละจ้ะ โอ้ย เห็นบ่จ้ะ เห็นแล้วเอิ้นใส่น้องจอยเด้อ มาเว้าเรื่องของอาการของไอ้ทิดให้ฟัง พ่อแม่พี่น้องจ้ะ มื้อนี้ก็ไปหาหมอมา ก็ตัดออกอีกแล้วหน่อยหนึ่ง ตัดออกทีละนิดละหน่อย ที่มันเป็นคัก ผู้เพิ่นถืกตัดนิ้วเพิ่นบ่ได้เศร้าสร้อยคือเฮา เฮาละผู้เป็นเมียเฮาละเศร้าสร้อยแทนผัว เฮ้ย คักอยู่ก็ยังวะ เอาลูกไป เอาให้ย่างไปทางอันแผนกไอ้ ทางแผนกไอ้มาดามเห็ดที่ทำงาน กับแผนกทางไอ้น้องไอ้เนาะ เขาเจ้าพักที่เดียวกัน พักกินข้าวกินน้ำ ไปพ้อมาดามเห็ด ก็เลยเอาให้แพทเบิ่ง ซั้นเด้เดี๋ยวนี้ บ่แม่นว่าบ่เว้ากันเด้อจ้ะ เว้ากันอยู่ เห็นกันก็เว้ากันธรรมดานี่ล่ะ บ่ได้เครียด บ่ได้ซังอิหยังกันดอก บ่มีเวลาเครียดเวลาซังดอกจ้ะ งานเต็มหน้าเต็มตาอยู่ จักสิเอาเวลา อุ้ย นี่ดอกหนึ่ง จักสิเอาเวลาใดไปเครียดให้เขา เครียดให้กัน บ่มีหยังต้องเครียดให้ดอก ใหญ่ๆ กันแล้ว ใหญ่ๆ กันแล้ว เอาเวลาไปทำมาหากิน เอาเวลาไปคิดไว้ สิเฮ็ดหยังแต่ละมื้อแต่ละเว็นนี่ โอ้ ก็ยังได้อยู่เด้ล่ะ พ่อแม่พี่น้องจ้ะ อุ้ย พี้น่ะ ถากเถอะก็เจาะเลยนะ เขาเจ้าก็เจาะ โอ้ย อย่ามาตอมทะยุง ขึ้นมาก็มันตอมปั๊บโลดพุ้นน่ะ โอ้ย จะว่าขาด จะว่าหล่น เออ ให้ซะ ให้เป็นเสื้อเป็นแนวซะ บ่เป็นตากินดอก หล่นไปเลย มีบ่เทิงพุ้น เที่ยวลุกเที่ยวนั่งกินยาแล้วก็เข้ามาป่านี่ ถ้าบ่กินยาแล้วเข้าป่าบ่ได้ พ่อแม่พี่น้อง คัน คันนำหน้านำตา จามอยู่ตลอด น้ำมูกไหล ต้องกินยากันไว้ เพราะว่าเกสรมันรุนแรงทางไอ้เมืองนอกค่ะจ้ะ เกสรดอกไม้ นำต้นไม้ ขึ้นมาแป๊บๆ นี่ก็หมานอยู่เด้อพุ้น เห็นบ่จ้า เห็นบ่ เลิกงานมา ไปแวะซื้อข้าวซื้อของ ซื้อข้าวซื้อของแล้วจ้ะ กะเลยขึ้นมาป่านี่จ้ะ เฮ็ดข้าวมันไก่ให้อ้ายทิดลาวกิน พี่น่ะ โอ้ย ลาวกะแทะ พากันแทะกินแซ่บกินนัว เบิ่งแหน่นี่ แทะกินหมวก เบิ่งต้นขาเห็ดแหน่พุ้นน่ะ โอ้ย พุ้นน่ะ ฮอยลาวแทะกิน พุ้นน่ะ พี่น่ะ เบิ่ง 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 โอ้ย พี่น่ะ พุ้นน่ะ ฮอยลาวแทะกินน่ะ ต้นขาเห็ดพุ้นน่ะ โอ้ย พุ้นน่ะ เบิ่งขาเพิ่นพุ้น เอ้า ปิดไว้ ทากแทะกินหลาย กินแซ่บกินนัว เห็ดกำลังเกิดใหม่ เพิ่นว่าได้โอกาสแล้วมันบ่ขึ้นมา เขาแทะกินซะเลย เพิ่นว่า พี่น่ะ พุ้นน่ะ ถ้าขึ้นมาจั่งมื้อวานมื้อก่อนนี่พอดีพอดีละจ้ะ ลาวบ่มีโอกาสได้แทะดอก โอ้ย พี่ ยางงามเลยนี่ เห็นบ่นี่จ้ะ เห็นบ่นี่ เห็นไหมเนี่ย อย่างสวยเลย พุ้นน่ะ ป๊าดติโท เบิ่งดูพุ้นน่ะ สุดยอดเลยพุ้นน่ะ แม่นหยังนี่ โอ้ย นี่กะแม่น โอ้ย ท้องฮ้อง เบิ่งแน่นี่จ้ะ นี่กะแม่น พุ้นน่ะ โอ้โห สวยงาม สวยงามอีกแล้วจ้า ใส่ถ่ายรูปจักบาดซะก่อน พุ้นน่ะ อู้ย ยุงแหม ขึ้นมากะแม่นตอมกันโลด แม่นบ่อีกดอกหนึ่งเทิงพุ้น เอา ปิดไว้ ปิดไว้ แม่นบ่นี่ แม่นอีหยังนะคะ ตอไม้หรืออีหยังนี่ ตอไม้ นี่ลำดวนตื่นเต้นอีกละ เฮ้ย เป็นใดจ้า เป็นจั่งใดพุ้นน่ะ ไป ขึ้นไปเบิ่งเทิงๆ ดู เข้าป่าแล้วก็กลับบ้าน ก็สิไปกับข้าวอ้ายทิดกิน แล้วก็สิเข้าสวนต่อซั่นล่ะจ้ะ จะเข้าสวนต่อ ป้ามันก็สิมาซอยดอก ตายเบื่อ นัดกันมื้ออื่นนี่ละ ให้มาหลังบ่าย 3 โมง ให้จอยไปซื้อไข่กัน น้องเพิ่นก็อยู่บ้านอยู่ดอก ให้เพิ่นรอดกันถ่าไปสักก่อน ผู้บ่าวก็ปั่นจักรยานเต็มปายอยู่พ่อแม่พี่น้อง เบิ่งมันตั้งสามดอก พุ้นน่ะ ตั้งสามดอก ตายเปลือก โห มาเด้อ โอ้ย พ่อแม่พี่น้อง ว้าย เห็ดผึ้งหวาน โอ้ย เพิ่นอีกดอกนะ ว้าย พ่อแม่พี่น้อง เห็ดผึ้งหวานลักออกพะนะ มา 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 ว้าย เบิ่ง เห็ดผึ้งหวานจ้ะ ว้าย พ่อแม่พี่น้อง ว้าย ว้าย เห็ดผึ้งหวานลักออก ว้าย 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 เห็ดผึ้งหวานจ้ะ เห็ดผึ้งหวาน เห็ดผึ้งหวานจ้า เห็ดผึ้งหวานลักออก ตอนแรกว่าสิบ่ย่างเบิ่งคักๆ ว้าย ตบยุงพร้อม โอ้ เห็ดผึ้งหวานพ่อแม่พี่น้อง อุ้ย เอา ดอกนี้มันเปื่อย เอา เห็ดผึ้งหวาน พ่อแม่พี่น้องจ้า ดอกแรกแหกหมาน ผู้ว่าได้ยินเสียงตกใจ ฮาย สุดยอด เห็ดผึ้งหวานดอกแรก เอา ที่บ่เป็นตาเกิดก็เกิดบัดทีนี้ แม่นหยังนี่ ว้าย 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 พ่อแม่พี่น้องจ๋า ว้าย เห็ดผึ้งหวาน อุ้ย แม่นบ่อีกดอกหนึ่งอยู่พุ้น ว้าย เห็ดผึ้งหวานลักออก โอ้โห ว้าย ว้าย สะใจ ปิดไว้ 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 แม่นบ่นั่น แม่นบ่ดอกนั่น ไปเบิ่งดูนั่น ตุ่มๆ นั่น ว้าย พ่อแม่พี่น้องจ๋า มาแล้ว เห็ดผึ้งหวาน พ.ศ. 2024 จ้า พุ้นน่ะ ว้าย เห็ดผึ้งหวาน พ.ศ. 2024 อ้าว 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 ไปดู หาเบิ่งอีกดูจ้ะ มันมีอีกบ่ มันคือจังซี่บัดทีนี้ แม่นบ่น่ะ อันนั้นบ่แม่น ว้าย แม่นบ่นี่ ตอไม้ อื้อหือ เห็ดผึ้งหวาน ว้าย แจ็คพอตแตกวันนี้ วันนี้แจ็คพอตแตก เห็ดผึ้งหวานออก สะใจเด้บัดทีนี้ สะใจเด้บัดทีนี้ เห็ดผึ้งหวานน่ะสะใจคักแท้น้อ มีอีกบ่ คือตัวดอกน้อยๆ บ่ยังเตะเสยหัวเพิ่น เศษขยุงขยะ บ่พากันเก็บ มาย่างเลาะป่าเลาะดงเลย ยังทางพุ้น อะไรเอ่ย เห็ดบ่ กิ่งไม้ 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 ตรงบ่เคยออกมันก็ออกไปเท่านี้ ออกก่อนหมู่ซ้ำ เลิศอีหลีจ้ะ ไป หาต่อเฮา อ้าว นี่ก็เห็ดผึ้งหวานจ้า ฮะ เป็นจังใด เห็ดผึ้งหวานอีกดอกหนึ่ง พุ้นน่ะ เลิศอีหลีบัดนี้ เห็ดผึ้งหวาน เห็ดผึ้งหวาน โอ้โห พ่อแม่พี่น้องจ้า เลิศอีหลี เลิศอีกแล้ว เลิศอีกแล้ว มันบ่เป็นตาเกิด มันก็เกิดตัวล่ะ เบิ่งซอยจ่อยเด้อ เห็นบ่พุ้น เห็นบ่พุ้นน่ะ โอ้ เขาท่าตัวละพ่อแม่พี่น้อง เขาท่า เขาท่า โอ้ย พุ้นน่ะ พุ้นน่ะ ฮอยทากเจาะกินเพิ่นน่ะ เห็ดผึ้งหวาน พ่อแม่พี่น้องเบิ่งได้นี่ นั่นน่ะ ฮอยทากเจาะกินเพิ่น ทากกำลังมักแล้วนี่ เบิ่งซอยจ่อยค่ะ เบิ่งซอยกัน แนมซอยกัน สอดส่องซอยกัน เห็ดผึ้งเลือดอีกดอกหนึ่งพุ้นน่ะ จะแม่นแล้วงาม กำลังตะเปาะแตะแปะ เสือเพิ่นลงไว้ในนี่ ย่างขึ้นมาข้างบนพี้จ้ะ เพื่อเห็ดเพิ่นลักออกซะนี่เดี๋ยวนี้ เห็นแต่ขาหลาย ไอ้ขาอยู่ ไอ้เห็ดผึ้งเลือด ตัวทากเพิ่น ไอ้เจ้าของป่าเพิ่นกินจ้ะ เพิ่นก็อยากกินเนาะ เห็ดเกิดมาใหม่ๆ เฝ้าป่ามาโดนก็ขอกินแน่ เขาเจ้าว่า กินก็กิน ช่วงนี้ฝนเซาตก ดินเริ่มแห้งแล้วพ่อแม่พี่น้องเอ้ย พ่อแม่พี่น้องเอ้ย เบิ่งเลย ทากเจาะกินนี่ เห็ดผึ้งหวาน เห็นแต่หมวก เบิ่งนั่นน้อยๆ นี่ก็เจาะกิน พุ้นน่ะ ตรงใดที่มันจุ่มจ้ำเพิ่นก็กำลังเกิดนะจ๊ะเนาะ โอ้ น่ะ เอ้า เบิ่งเลย เอ้า เห็ดเพิ่นลักออกตัวนี้ มันจุ่มจ้ำแล้วก็ลักออก โอ้ย อย่ามาตอมหลายยุง เป็นควยน้อยๆ สิ ไปแต่เคลียร์เบิ่งอยู่เด้อจ้ะ เพิ่นละลักออก หวานดอกนี่ เกิดโดดเดี่ยวเดียวดาย โอ้ โอ้ย ยุงไหม มาตอมเถอะ ยุงตอมหัว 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 พุ้นนะจ้ะ โอ้ แล้วก็ดอกใหญ่อยู่เด้อ เห็ดผึ้งหวานน่ะ เบิ่งดูนี่ พุ้นนะ แล้วก็คักอยู่ พุ้นนะ เลิกอยู่จ้ะ เลิกอยู่ สิพาหาลงไปแล้วพ่อแม่พี่น้อง สิเอาไอ้ทิดไปส่งหมู่เพิ่น เพิ่นสิไปหาหมู่เพิ่น ยุงแหม คักแท้เด้อพ่อแม่พี่น้องจ้า เอาละจ้ะพ่อแม่พี่น้องจ้า คลิปนี้จะขอฝากไว้แค่นี้แล้วจ้ะพ่อแม่พี่น้องจ้า กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark จ้ะพ่อแม่พี่น้อง ในกระตามีอยู่ยังบ่ได้ออกมาหมดนี่ ยังมีอยู่ในกระตานี่ก็ได้ ขอให้พ่อแม่พี่น้องสุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง อย่าเจ็บอย่าจนเด้อจ้าเด้อ ไปละค่ะ บ๊ายบายค่ะ สวัสดีค่ะ โอ้ เป็นที่ปลื้มจ้ะพ่อแม่พี่น้องจ้า เป็นปลื้มๆ มื้อนี่ เป็นปลื้มๆ พุ้นนะ เห็ดผึ้งหวาน เห็ดผึ้งเลือด ดอกใหญ่ๆ สะใจไปเลยจ้ะ เลิศขนาดเนาะ ดอกนี่อยู่ที่นี่ พุ้นนะ เลิศปะจ้ะ เลิศ เห็ดผึ้งหวานลักออก เบิ่งแน่นี่ เลิศขนาด ผึ้งเลือดผึ้งหวาน สุดยอดไปเลยจ้ะ ลงไปแล้วพ่อแม่พี่น้องจ้ะ